가수 세븐이 김희선 이동건주연의 드라마 스마일 어게인의 주제곡을 부릅니다. 세븐이 스위스의 촬영이 진행중인 SBS 드라마 스마일 어게인의 주제곡 그리움도 안되겠조를 부르게 돼 화제가 되고 있는데요. 세븐이 부를 그리움도 안되겠조는 휘성의 데뷔곡인 안되나요를 쓴 이현정의 작품으로 헤어지며 아픔을 달래는 애절한 가사가 세븐의 목소리에 묻어 시청자들의 감성을 자극할 것으로 보입니다. 스마일 어게인은 오는 17일 방송을 시작하며 세븐은 다음달 초 호소곡 밤새도록으로 국내 무대에 복귀할 태연입니다.